이 제품 협찬해 주시면서 이 고기랑 같이 먹으라고 이 소스도 같이 봉봉해서 주셨습니다. 고기 한번 먹어볼게요. 약간 육개장처럼 고기가 되게 연해요. 처음 먹은 사람도 드실 정도로 와, 고기가 진짜 연해요. 확실히 그 염소만의 그 특유의 그 맛이나 향은 있는 것 같아요. 근데 너무 강하진 않고. 이번에 백탕을 한번 먹어보도록 하겠습니다. 내용물도 일단 다릅니다. 약재랑 부추 그리고 고기 이렇게 들어있습니다. 처음 드시는 분들한테는 약간 생소하실 수도 있는 맛이에요. 와, 근데 고기가 일단 대박이네.
국물은 홍탕, 고기는 백탕 딱 갈리는 것 같아요. 이건 그냥 소금 찍어 먹어도 맛있겠다. 김치 국물 밥 말아가지고 고기랑 석박지랑 밥해서